อารามพร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด บัณฑิตนักปราชญ์ ป้อน้อยป้อหนานเนาะ ค่ำแลงมาแล้วก็หมุนคืนมาเปิดวิทยุฟังรายก๋าน รายก๋านสารธรรม เดี๋ยวปิดเพลงก่อนเน่อ รายก๋านสารธรรมยามค่ำเนาะ ยามค่ำ สารธรรมยามค่ำ ซึ่งต๋ามปกตินั้นก็จะเป๋นรายก๋านวันติ๊ดนี่ ต้านพระครูอภิวัฒนวิกรม ตุ๊ลุงจะมาก็ในวันตี้ วันเสาร์อะนะ วันเสาร์ตุ๊ลุงมา แต่วันนี้เนื่องจากว่าอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นติดศาสนกิจเน่อ ไปแสดงธรรมในงานขาวดำ ตุ๊เจ้า ตุ๊เจ้ามรณภาพนี่กะเนาะ แล้วก็เป๋นคืนสุดท้าย โตยพูกก็เปิ้นก็จะได้ประชุมเพลิงแล้วนะ เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุงแตนไปก่อนเน่อนะ แตนกั๋นไปก่อน ตุ๊ลุงก็ตึงบ่ได้ไปไหน นำเรียนหลวงป๋อยก็บ่ได้เข้าอัน ในโฮงธรรมสวดมนต์ตวยเน่อ เพราะว่าจะได้แตนรายก๋านเปิ้นนะ ศรัทธา ก็ตุ๊ลุงก็เลยมาเข้ารายก๋านเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็พร่ำว่าเป๋นวันติ๊ดเน่อ มาปบมาปะกั๋นรายก๋านสารธรรมยามค่ำ ก่อนอื่นก็ขอขอบคุณสถานีวิทยุกั๋นเน่อ แม่ขจารย์โมเดิร์นเรดิโอ เวียงป่าเป้า FM 94.50 เมกะเฮิรตซ์ ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์นะ คืนนี้ก็ข้ามไปดอยนางแก้วปู้นเน่อ ศรัทธา แผ่ขยายกระจายเสียงไปไก๋ คืนเปิ้นไปไก๋เนาะ ขอบคุณเน่อป้อน้อยเน่อ แล้วก็ขอบคุณสถานีวิทยุหลายดอยเหมือนกั๋น แต่ดอยขุนตาลนะ วิทยาลัยสงฆ์นครลำปาง มจร เนี่ย วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็สถานีวิทยุธรรม คลื่นธรรมะของชุมชนวัดห้วยตองสัก ข่วงเปาจอมตอง FM 98.75 เมกะเฮิรตซ์เนาะ โซนใต้สายใต้ก็ฟังกั๋นไป แล้วก็ลืมบ่ได้ขอบคุณตางอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ออนไลน์ลิงก์ไปตางองค์ขลุงในเมืองตวย FM 104.50 วัดฝายหินเน่อ ขอบคุณในเมตตาธรรมอาจ๋ารย์พระครู เข้าครึ่งเดียวก็ยังดีอยู่เนาะ ครึ่งตี้สองก็มีหยังนักอะ 30 นาทีบ่ได้ ครึ่งตี้สองก็อ่านนิทานไว้สักหน้อย แล้วก็เปิดสายได้ดูเนาะ ขอบคุณน้องเบลด้วยเน่อ ตี้เปิ้นประสานงานว่า โอ้ ตุ๊ลุงตางฝายหินเปิ้นฮับอยู่เน่อ อี้นะ น้องเบลเปิ้นก็รายงานไปตางสามเณรเอาหลัก สามเณรเอาหลักก็บอกมารุมกำไว้กะนะ ขอบคุณเน่อ สำหรับสายบุญต่างๆ เนาะ ตี้เปิ้นได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย คืนเมื่อเจ๊าก็ดี ก๋างวีก๋างวันต๋อนบ่าย 3 ก็ดี วันนี้ก็ฟังซอกั๋นวันค่ำเนาะ คืนตางวัด ตางงานวัดพระบาทอุดม คืนตางงานวัดอันห้วยตองสักก็ฟังซอกั๋นก็โม่นเนาะ ศรัทธา อนุรักษ์อันขับขานต๋ำนานซอ ซอนี่ก็เป๋นเอกลักษณ์ของปี้น้องล้านนาเมืองเหนือเฮาเนาะ ซอเจียงใหม่ก็ไปอย่างนึ่ง ซอเมืองน่านก็ไปอย่างนึ่งเนี่ยนะเด้ ซอเมืองน่านก็โม่นนะ เมื่อก่อนนี่ข่อมวอดในวงก๋านซอนี่ก็ป้อคำผาย ป้อครูคำผายเมืองน่านน่ะเนาะ โอ้ เปิ้นซอ ตางเฮาเนี่ยป้อแก้วตาไหลกะ ป้อแก้วตาไหล ซอเจียงใหม่นะ น้ำท่วมดอยเต่ากา แอ่วเสาจอมตองกา ไอ้น่ะ เปิ้นแป๋งเขินกั๋นเนี่ยเนาะ ก่อนนะ น้ำท่วมวังลุงกาอะ ป้อคำผายนี่ ตุ๊ลุงก็ยังได้ไปหันเปิ้นอยู่นะ เปิ้นซอ อันตั๋วจริงเสียงจริงเปิ้นปู๊น วัดสัน วัดเนี่ยนะ สันทะไอ้กะฮะเนาะ เมืองน่านเหมือนกั๋นนะ ครูบาน้อยเปิ้นไปแป๋งหยังบ่ แล้วก็เปิ้นจะยกฉัตรก็ไปปัวกะ นี่ก็เป๋นของวอดในวงก๋านเนาะ ก็มีศรัทธาญาติโยมมีกู้หน่วยงานน่ะนะ บ่ว่าหน่วยงานตางใด ตางขับขานต๋ำนานซอ บ่าเดี่ยวนี้ก็ยังมีอยู่หลายอยู่เนาะ ก่อนก็ป้อครูอำนวยกับลำพัดกับแม่จันสมสายทาราเขาก้าอี้น่ะ ตางสายเจียงใหม่เนี่ยเนาะ เดี๋ยวนี้ก็มีหลายอยู่เน่อ ลูกศิษย์ลูกหาเปิ้น แม่ครูเอิ่งคำก้า แม่ครูแสงเอ่ยก้า นี่ อันนี้ก็ค่อมวอดนี่เปิ้นก็ยังฮับงานอยู่นะ ซอโมนอยู่เน่อ ปี้น้องมีก๋านมีงานก็เอาไปซอได้ แม่ครูแสงเอ่ย สุริยมนต์ คณะดาวรุ่งเจียงใหม่เนี่ยเนาะ แม่ครูเอิ่งคำก็อยู่ปากตางเจริญเนี่ยนะ แล้วก็แม่ครูเนี่ยก็เสียงซอสันป่าตองก็ฮะ เนี่ย ตางอัน แม่ครูเนี่ยเนาะ ศรัทธาญาติโยมเอี้ยเนาะ อย่างนักเทศน์ก็มี เมื่อก่อนก็ตุ๊ลุงทองเขาเอี้ยก่ะ เปิ้นก็ฝากผลงานไว้ ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นต้านมหาอาจ๋ารย์เจ้าคุณมหาศัพท์ก็ดี พระศรีธรรมนิเทศ อาจ๋ารย์มหากมลเขาเนี่ย โอ้ สมัยเมื่อก่อนเป๋นละอ่อนตึงได้ยินแล้วเนาะ ตึงได้ยินแล้ว เปิ้นเตสน์ออกตางอากาศแล้วก็ AM เนาะ แล้วก็ได้ซื้อออกกั๋นนะ ศรัทธาญาติโยมสมัยเมื่อก่อนน่ะ หลวงพ่อพระครูบุญตันเขาเนี่ยนะ เปิ้นได้ซื้อออกกั๋นนะ ซื้อเวลาเนี่ยนะ ศรัทธาญาติโยมเนาะ เผยแผ่เนี่ย ก่อนเนี่ย โอ้โธ่ นักสู้แต๊ๆ ก่ะ แล้วเดี๋ยวเนี่ยเปิ้นเจิญเนาะ เปิ้นก็หันความสำคัญก๋านเผยแผ่ธรรมเนี่ย มาเฮามากึ๊ดใจ๋ว่า โอ้ ก็เปิ้นถวายเวลาตึงเต๋อ สตางค์ก็บ่ได้เสี้ยงกับเวลาเนาะ อาจ๋ารย์พระครูก็ต่อสายมา ตุ๊ลุงแตนกำเน่อ เฮาก็เป๋นลูกกรุงเปิ้นนะ ก็แตนกั๋นไปอะเนาะ เสียดายเวลา ก็แล้วว่าเวลาเปิ้นจะขายโคไว้น่ะเนาะ มีสปอนเซอร์อย่างว่า ขายปุ๋ยขายยาเนี่ย เปิ้นได้สตางค์หน่อยใจ้กำ อันนี้เปิ้นถวายเวลา เปิ้นบ่เอาสักบาทเนี่ยเนาะ โอ้ ดีแต๊ๆ ขอบคุณเน่อ ป้าน้อยสุวรรณ แม่อนงเขานี่ แล้วก็วิทยาลัยสงฆ์นครลำปาง ตางวัดห้วยตองสักใก้น่ะ โอ้ หลายคืนอยู่เน่อตี้เปิ้นส่งกระแสเสียงไป แม่หลวงเขาอยู่บ้านฟังอะเนาะ ฟังไปฟังไป บึ๊กก็โทรมาเอี้ยก่ะ มันโมนเนาะ เนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป ตุ๊ลุงก็เซาะหาสร้างสรรค์ เซาะหาค้นคว้า เอาน้ำธรรมกำสอนมาเตสน์มาเตสนาพ่อง กำเดียวก็จะเตสน์เนี่ย หยิบมา มันคือแล้วเนี่ย หยิบผิดเนี่ย คือแล้วเนี่ย หยิบผิดเนี่ย ว่านะ อันนี้เอาแต๊ละเนาะ ก็เดี๋ยวจะเตสน์ธรรมเรื่องหยัง ตอกมัดก๋ายก่ะ บ่ใจ้ก่ะ หยังก่ะ ตอกสามสิ้นนี่ก่ะฮะ บ่วงแห่งมาร คือแล้วนี่มันหยิบผิดก่ะ ก็เดี๋ยวจะเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋นเน่อลุงเน่อ แล้วก็เดี๋ยวก็ค่อยมาอู้กั๋นนะ เดี๋ยวก็ค่อยมาอู้กั๋น อ้าว พร้อมแล้วเนาะ กิ๋นข้าวไปแล้วก็ฟังธรรมไปเน่อลุงเน่อ ตั้งนะโมไว้ก่อน สามจบเนาะ ฟังไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ ธัมมา นาลัง อภินิเวสายาติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้นำธรรมะอันเป๋นหลักสัจธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า มาจี้แจ๋งแสดงธรรมแก่บรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ต้านผู้ฟังตี้นอนฟังอยู่ตังในบ้านในจองในขณะนี้ หื้อหายผ่อนคลายในความเป๋นอยู่ของจีวิตนะ บางสิ่งบางอย่างในหมู่มนุษย์ ปุถุชนคนเฮานี่ยังมืดมิด ปุถุชนหมายความว่าคนตี้ยังมีกิเลสตัณหาอยู่นะ เอามายึดติด นะ ติดยึดอยู่ในสิ่งต่างๆ คือยังห่างไก๋จากสัจธรรมอยู่ จึงเต๋มไปโดยความวิตกกังวลอาลัยอาวรณ์ บางครั้งบางต๋อนนอนบ่หลับกระส่ายกระสับ เพราะว่าใจ๋ไปเกาะไปผูกพันในวัตถุสิ่งของเช่นนะ จะไปทำบุญ จะไปวัด จะไปวา จะไปฟังเตสน์ฟังธรรม ก็ไปบ่ได้ เพราะหยัง เพราะมันมีบ่วงมารเน่อ ทัดทานไว้ โลดเลยบ่ได้ไปอะนะ บ่ได้ไปสร้างคุณงามความดีนะ ห่วงนัก กังวลนัก ก็ตุ๊กข์นักแท้หมอ ฮู้จักปลง ฮู้จักปล่อยวางนะ ก็จะบรรเทาความตุ๊กข์พ่อง ปกติปุถุชนคนเฮาเนี่ย เมื่อยืนเดินนั่งนอนนะ เคลื่อนไหวได้เป๋นธรรมดา มีจิตใจ๋ก็ต้องกึ๊ด มีจีวิตก็ต้องห่วงนะ แต่ว่าห่วงนักยึดนัก ก็หมดอิสรภาพเน่อ ตึงหาบตึงกอนเนี่ย ตึงหาบตึงกอน แล้วก็จุนว่าเถิงแก่เฒ่าชรานะ สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นจึงตรัสไว้ว่า ในก๋านดำเนินจีวิตโดยใจ๊สติปัญญา สตินั้นก็คือเบรกรถอะ หลวง ฮู้จักเบรก ห้ามรถนั่นเนาะนะ มีสติเหมือนห้ามรถ คือเบรก ปัญญานั้นก็คือฮู้ ฮู้ดีฮู้เสียเหตุและผล อย่าไปฮัก โลภ โกรธ หลงจ๋นเกินปอดีเน่อนะ มีมัชฌิมาปอปานก๋างนี่ก็ปอละนะ มีปัญญาเป๋นสัญญาณไฟแดงแน่ สัญญาณไฟแดง เฮาไปเมืองนอกปู้นนี่นะ ไปตางเมืองลาว เปิ้นว่าคันไฟแดงออก เปิ้นว่าไฟอำนาจ ก็แต๊กั๋นเนาะ คันแดงปุ๊บนี่ต้องจอดหมดอะ ไฟอำนาจ มีปัญญา ปัญญาก็คือเหมือนกับสัญญาณไฟนะ เหมือนว่าเฮาใจ๊ไฟฟ้านี่นะ เหมือนกั๋นเน่อ ศรัทธาเน่อ ไฟฟ้านี่นะ มันมีทั้งคุณทั้งโต้ษนะ มีคุณอนันต์ มีโต้ษมหันต์ อาจจะทำหื้อเถิงต๋ายนะ จ๋ำเป๋นต้องมีเครื่องตัดนะ เครื่องตัดคือหยัง เซฟตี้คัท แน่ เซฟตี้คัท ตัดไฟทุกครั้ง ฉันใดสติความกึ๊ดนะ ความนึกกึ๊ดจึงเป๋นสิ่งตี้สำคัญเน่อ ก๋านยืนเดินนั่งนอน อิริยาบถสี่ จะปราศจากสติบ่ได้นะ ดังตี้ต้านกล่าวไว้ว่า สติมาปัญญาเกิด สติเตลิดจะเกิดปัญหาเนี่ย อวิชชาเข้ามาแตนตี้ เพราะเหตุนี้แหละ คนตี้มีสติ มีปัญญาสมาธิ สามารถดำรงจีวิตโดยปกติสุขกว่าคนตี้เปิ้นขาดคุณธรรม ขาดสตินะ คือขาดสติปัญญา ขาดความดำริตริตรอง พลั้งเผลอหักห้ามอารมณ์บ่ได้ เลยเข้าทำนองตี้ว่า วัดมาก็เข้า เหล้ามาก็กิ๋น นั่น อันนี้เปิ้นเขียนไว้นะ สุมานะลุงเน่อ ปี้ฟังเหลา อันลุงนะ วัดหาก็เข้า เหล้าหาก็กิ๋น ศีลหาก็ถือ บุญหาก็หาบ บาปหาก็แบก เอากู้อย่างแต๊ รวมทุกรส เปิ้นว่า วัดก็เข้า เหล้าก็กิ๋น ศีลก็ถือ บุญก็หาบ บาปก็แบก เอาบาปเป๋นทุน เอาบุญเป๋นก๋ำไร แน่ อี้ดู ผลสุดท้าย ศรัทธาญาติโยม ความดีก็สูญหายไปหมดว่ะนะ ถ้าเปรียบเหมือนน้ำ น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอก น้ำขุ่นก็มี น้ำใสก็มี ศรัทธา ตกตะกอนก็มี ทำบุญแต่ละที มัคคนายกปู่จ๋ารย์น่ะ ปออาจ๋ารย์เนี่ยเปิ้นจะสุมาโดด เปิ้นจะสุหมอกสุมา เอาน้ำขมิ้นสุมปอยยอดาน เนี่ย ขอสุมาลาโต้ษตี้ได้ล่วงล้ำกำเกินเนาะ ได้ยกตี้ต่ำ ได้ยำตี้สูง ซ้ำเตอก็ละอ่อนมาแวดๆ หวานๆ มากิ๋นพ่องเอ๊ะนะ โกปินว่ากายกรรม วจีกรรม มโนกรรม ปอจ๋ารย์เปิ้นจะว่าไปหมดอะนะ กายะตวาเล วจีตวาเล มโนตวาเล ปอจ๋ารย์นั้นไอ้ ต้านว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าว บ่าวนี่คือว่าบ่ใจ้ว่าเป๋นบ่าวตี้ว่าบ่าวสาวนะ บ่าวนี่เปิ้นว่าฮับใจ๊ดอก นายนี่ก็คือว่าเป๋นนายเฮาคือหยัง ใจ๋เป๋นนายเนี่ย ใจ๋มันบัญชาก๋านนะ อย่างตุ๊ลุงเกยเตสน์ธรรมเนี่ยนะ ก๋ายนครน่ะ ตั๋วเฮานี่เป๋นนครแห่งหมดอะ นครแห่งโลก สิ่งตี้มาสิงสถิตอยู่ในตั๋วเฮานี่มากมายนะ ศรัทธา พยาธิพยำเนี่ยมันเอาเฮาเป๋นโรคของมันน่ะ นะ มันอยู่ตี้อยู่ตี้กิ๋นมานะ โอ้ มันได้ถ่ายยาจัด มันจะถ่ายยาก็กั๋วเป๋นบาปอะ หลวง พยาธิจะต๋าย อันนี้ก็มันมักลาบอะเนาะ เนี่ย จิตเปิ้นว่า เรียกว่าอัน จิตตนครเนี่ย เปิ้นว่านะ เปิ้นว่าหยัง เปิ้นว่าอัน มีพญาเต้าไท้จื้อว่าจิตตราช จิตตราชก็คือใจ๋ของเฮาเนี่ย ผู้อยู่ปราสาทหอคำเนี่ย มันกว้าง 1 ศอก ยาว 1 วา วัดตังหน้าได้ 1 คืบอะดู ส่วนว่าประตู๋มีหกบานกั๋นเน่อ หกจ่องกั๋นเน่อ มีหยัง อายตนะภายในภายนอก มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ แล้วก็เวียงใจ๋อันใหญ่กว้างนั้นเล่าก็คือก๋ายของเฮาเนี่ยนะ เวียงใจ๋อันใหญ่กว้างนี่นะ คือก๋ายคือตั๋วของเฮาเนี่ย หรือว่าตั๋วของเฮาเนี่ยนะ กว้างศอกยาววา นี่ วัดลงหน้าก็ได้คืบเดียว เปิ้นว่ามีเถรก้าเนี่ย แล้วเฮาปิ๊นว่าหยัง มีเถรก้าก็คือได้แก่ศีลห้า ศีลแปดเนี่ยนี่ ศรัทธา มีสาลีกั๋นใจ๊ดำแก้วสีเถียรกับต๋น อันนั้นก็หมายความว่าเป๋นดาบเถรก้าก็คือศีลห้าและศีลแปดเนี่ยเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ถ้าว่าใจ๋มันสั่งแล้วบ่าวตวยต๋ามแล้วก๋ายอะ นะ ฉะนั้นเฮาก็เป๋นขี้ข้าของใจ๋เหมือนกั๋นนะ ใจ๋มันกึ๊ดไปหมด ศรัทธาญาติโยมตังหลาย โอ้ เขาเยียะเปิ้นนี่มาร่ำมารวยล้ำเลิศอะนะ ฉะนั้นเฮาก็ตวยใจ๋เฮานะ ใจ๋กึ๊ดละ ใจ๋สั่งละ ไปบ่ะ เอาก๋ายไป ไปไหน ไปปล้นธนาคาร ไปปล้นร้านทองเนี่ย มันใจ๋มันกึ๊ดไปโดดแล้วก็ก๋ายมันก็ตวยนี่ เอ๊ะ เขาเยียะมาร่ำมารวยล้ำเลิศอะ กึ๊ดไปหมดอะ ศรัทธา ก๋ายตวยนะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋เป๋นพญาผู้บัญชาก๋านเน่อ นะ ก๋ายเป๋นผู้ฮับใจ๊ ใจ๋จึงเป๋นจักรสำคัญในตั๋วคนนะ ใจ๋กึ๊ดดีก็มีสุขนะโยมเน่อ กึ๊ดไปตางบุญนี่นะ ถ้าใจ๋กึ๊ดฮ้าย ใจ๋กึ๊ดผิดก็เป๋นตุ๊กข์ทำแล้วนะ ก๋ายพลอยได้ฮับผลกรรมไปตวย แล้วแต่จะหาก จะมากหรือน้อยนะ ต้านศรัทธาสาธุชนตังหลาย ต้านผู้ฟังตังหลาย คนเฮานี่ยังเวียนว่ายต๋ายเกิดอยู่ในห้องวัฏสงสารอยู่ ก็เพราะว่ามันมีกิเลส มีวิบากกรรม เป๋นเสมือนบ่วงอะ บ่วงหรือว่าเจือกผูกมัดไว้นะ ทำบุญครั้งคราใด ก็ประนมมือว่า นิพพานังปรมังสุขัง แต่ว่าไปบ่เถิงสักเตื้อนิพพานเนี่ย บางคนว่า บางต้านเข้าใจ๋ว่านิพพานนี่ก็ต๋ายไปแล้วจึงได้ไปนิพพานกาเนี่ย ยังเข้าใจ๋ผิดอยู่ เปิ้นก็ในธรรมนี่เปิ้นคือว่า ความจริงนิพพานนี่อยู่ใก้ๆ กับตั๋วเฮานี่แหละนะ อยู่กับตั๋วเฮานี่แหละ นิพพานัง นิพพานก็คือก๋านดับ หรือว่าก๋านเย็น ก๋านดับหรือเย็น ยังมีลมหายใจ๋อยู่นะ ดับกองกิเลสก็คือโลภะ โทสะ โมหะ มานะ ทิฏฐิ ความอิจฉาริษยา มารพวกนี้ห้ามไว้ บ่หื้อไปนิพพาน นี่ เมื่อดับได้ บังคับได้ มันก็จะเย็นนะโยมเนาะ เย็นเบิกบานสำราญใจ๋ อุปาทาน ความยึดมั่นถือมั่นนะ มารตั๋วตี้สำคัญมีสามจ๋ำพวกกั๋นนะ คือหยัง ปุตตัง บาลีเปิ้นว่า ปุตตังคีเว เปิ้นว่าความฮักลูกเหมือนเจือกผูกศอก เหมือนเจือกผูกคอ ข้อตี้สอง ภรรยาหัตเถ ความฮักเมเหมือนปอผูกศอกเนี่ย สาม ธนังปาเท ความฮักเข้าของสมบัติเหมือนปอกซุบตี๋นเน่อลุงเน่อ เนี่ย มันจะไปไหนมันก็ยากกับไอ้บ่วงสาม เจิกสามสิ่นเนี่ยนะ ฮักลูก ฮักเม ฮักเข้าของสมบัตินะ เปิ้นว่า ก็โศกะอาลัยกั๋นหมู่นี้มันจากไปนะ บางคนกิ๋นบ่ได้นอนบ่หลับนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ปิยะโต ชายะเต โสโก แปลความเป๋นไตว่าความโศกเศร้าเกิดแต่คน และก็สิ่งของตี้ตนฮักนะ มันอันน่ะ สัมผัสได้ แล้วก็มีบาลีเปิ้นยืนยันแหมบทนึ่งว่า สัพเพ ธัมมา นาลัง อภินิเวสายะ เนี่ย ซึ่งก็แปลว่า สิ่งตังหลายทั้งปวง บ่ควรยึดมั่นถือมั่น แบกไว้ควรฮู้จักปลงไว้พ่องนะ แบกไว้ก็หนัก ปลงวางทุกสิ่งก็จะเบาลงนะ คันเฮาวางก็จะเบา เฮาแบกก็จะหนักอย่างนะ เพราะคนเฮาเนี่ย มักจะงมงายนะ มัวงมงายประมาทขาดสติ จึงขาดสติลืมนึกถึงกรรม พระพุทธเจ้าก่อนจะเข้าสู่นิพพาน เปิ้นจะดับขันธปรินิพพาน เปิ้นได้ตรัสฝากไว้ว่า หันทะทานิ ภิกขะเว อามันตะยามิโว วะยะธัมมา สังขารา อัปปมาเทนะ สัมปะเทถะ นี่ อันนี้เป๋นบาลีนะ ถ้าว่าเปิ้นแปลเป๋นไต เปิ้นก็ว่า ดูก่อนภิกษุทั้งหลาย เราขอเตือนเธอ เราขอเตือนเธอ โอ้โห ยอดลิ้นแน่น เราขอเตือนเธอทั้งหลาย เป็นครั้งสุดท้ายว่า สังขารทั้งหลายไม่เที่ยง ย่อมเสื่อมสิ้นไปเป็นธรรมดา ท่านทั้งหลายจงตั้งอยู่ในความไม่ประมาท กาดอย่าไปตกอากาศนี่มี อย่าตั้งอยู่ในความไม่ประมาทเถิด เปิ้นบ่หื้อประมาทเน่อ เป็นพระวาจา คำตรัสสุดท้าย เปิ้นว่า อย่าอยู่ในความประมาทแน่ เนี่ย ศรัทธา อันนี้คือ นะ คือบ่ประมาทในก๋านสร้างคุณงามความดี หาตี้เกาะตี้กำนะลุงเน่อ หาตี้เกาะตี้กำนะ ก็ได้แก่ธรรมะอันควรแสวงหานะ อันเป๋นขุมทรัพย์ เป๋นตี้ปึงอันถาวร มีหยังพ่อง นึ่ง อังคสมานิธิ สมานิธิเนี่ย แปลว่าทรัพย์ติดโตวิชาความฮู้เนี่ย ทรัพย์ติดโตวิชาความฮู้ อันเป๋นสติปัญญาประกอบอาชีพ เป๋นทรัพย์ตี้ใผลักขโมยไปบ่ได้นะ ศรัทธาญาติโยม สมมุติว่าเฮาจ้างนี่นะ เฮาจ้างซ่อมวิทยุ ซ่อมรถเครื่อง ซ่อมหยังต่างๆ วิชามันมีติดโตโด มีสตางค์จะฮู้หมด แต่มีวิชากิ๋นบ่หมดบ่เสี้ยงนะ และใผลักก็บ่ได้ตวยนะ ใผลักใผขโมย อย่า โอ้ แม่หลวงนั้นเปิ้นยังว่ามีศีลธรรมกรรมฐานดีล้ำเหลือ จะไปลักเอาศีลธรรมกรรมฐานเปิ้นมาลอ ก็ลักบ่ได้ มันเป๋นของใผของมันเนาะ เฮาใค่ได้เฮาก็ทำเองนะ ข้อตี้สอง อนุคามิกนิธิ นี่ ขุมทรัพย์ติดตัว ได้แก่บุญกุศลเน่อ บุญกุศลใครทำใครได้นะ เผื่อกันไม่ได้ คนเฮากิ๋นข้าวอยู่ห้าคน กิ๋นได้สามคน สองคนนั้นบ่อิ่มเนาะ นอกจากว่ากิ๋นด้วยกั๋นทั้งหมด คุณงามความดี มีศีลประจำตัว มีสมาธิจิตใจ๋มั่นคง ปัญญาฮู้แจ้งหันสภาวะธรรม สภาวะสังขาร ทรัพย์ขุมนี่เป๋นฉายาอิวะนี่นะ เป๋นฉายาอิวะอนุปายินิ ยินี ก็เหมือนกับเงาติดต๋ามต๋นตั๋วเฮาไปทุกหนทุกแห่ง จูนต๋ายไปสู่ปรโลกหน้าเน่อ ส่วนว่าทรัพย์สินติดตั๋วเฮาได้แก่ตี้ดินตี้นา เรือกสวนไร่นา บ้านจองหอเฮือน อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป๋นสมบัติชั่วครั้งชั่วคราวได้ชั่วกาล จำต้องผ่านจากกั๋นเมื่อวันต๋ายเนี่ย ส่วนความดีมีจาสัตย์สมบัติแท้ ถึงตั๋วแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร เข้าของสมบัติตกอยู่นี่หมดอะนะ เฮาเอาไปบ่ได้สักอย่าง ศรัทธา แม้แต่สตางค์บาทเดียวก็เอาไปบ่ได้ มาอย่างใดไปอย่างอั้น มาแบมาก็แบไปนะ จะว่าเกิดมา ปุโธ่ อันน้อยนี่เกิดมานี่กาบอันหยังก่อ อันสมบัติพัสถานมา มันกาบอันตี้ไฮ่ตี้ดินมาน่ะ มันก็บ่มี ศรัทธาญาติโยมตังหลาย เฮามาอย่างใดก็ไปอย่างอั้น เมื่อเจ้ามามีอะไรมาด้วยเจ้า มีหยังมาพ่องหลวง หลวงโอ๊ตเอาได้หยังมาพ่อง เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่ มีก้าขาวกับดำอะหลวง บาปกับบุญเต้าอั้นน่ะเน่อ ตี้จะไปตวยเฮานา ไฮ่นาป่าต๊าง ทรัพย์สินเงินทอง ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา เฮามาคนเดียวก็ไปคนเดียวเนี่ย ยามหนุ่มนี่ปะกั๋นโฮงเหล้า ยามเฒ่าปะกั๋นตี้โฮงยา ยามเมื่อมรณาปะกั๋นตี้เชิงตะกอน อันไปตี้หั้นหมดอะ ตี้เก๊าไม้หลวงอะ หลวงเอ๋ย ใผจะหลอดขาบไปไหน ว่าเปิ้นว่าตั๋วอะ ใจ๋อ่อนอะ เอ้ย คนเฮามาเกิดก็ตึงตึกต๋ายน่ะตวย ตึงตึกต๋ายน่ะ เฮามาได้ยินลุงหนานน่ะ เฒ่าแล้วนะ มันบอกเจื้อ เปิ้นอู้เฮาไปดีใจ๋อ่อน แหมหน่อยก็ตุ๊เขาเนี่ย จะได้มาสวดเนี่ยลุงหนานน่ะ กุศลธัมมา อกุศลธัมมา เมื่อก่อนลุงหนานเป๋นตุ๊ เอาไปสวดเนี่ยเปิ้นอั้นเนาะ ใจ๋อ่อนขนาดนั้น ก็ตุ๊เจ้าก็โดนสวดเหมือนกั๋นลูก ก็ใผจะอยู่ก้ำฟ้าหลวงเอ๋ย ตุ๊เจ้านี่บ่มีวันต๋ายเน่อ มันจะอมตะเนี่ย เปิ้นว่ามรณภาพปู้น โอ้ เถิงไหนละ ส่วนว่าสมบัติทรัพย์สินตี้ดินตี้นา ทรัพย์เคินตี้ ตี้สังหาริมทรัพย์ อสังหาริมทรัพย์เอ้ยนะ ปี้น้องเอาหมดอะ แก้วแหวนเงินทอง จ๊างม้างัวควาย ตึกไร่นาเฮือนก้ามหยังก้านี่ รถกายานพาหนะก็บ่สามารถจะติดต๋ามเฮาไปตวยได้นะ โอ้ ไหนอะ เมืองเนี่ย เม็กซิโกอะ เม็กซิโกอะ ตุ๊ลุงหันในโทรทัศน์นะ อันนั้นเศรษฐีต๋ายอะ ปู๊ด เปิ้นเอารถแมคโครนะ รถแมคโคร แล้วก็ขุดจัดกว้างแหละ แล้วก็เอาเศรษฐีนั่งอยู่ในรถเบนซ์ ฝังตึงรถเบนซ์นะ ปู๊ด ปี๋นี้เสียดายรถ เออ เปิ้นเข้าใจ๋ปิ้นหื้ออะ แต่ แล้วอันนี้มันกำนึ่ง อันนี้รถเคิงว่ะ นี่ก็เหมือนกั๋นเหรอ แล้วเปิ้นฝังนะ สตาร์ทรถอันนี้แล้วก็เอารถเคิงแอมอยู่ตวยข้างๆ สตาร์ทรถนั่นตลอดอะ แล้วก็ทุ่มดินให้ว่ะ เออ นั่น เสียดายรถอะ บุญหื้อผลคือความสุขสบายนะลุงเน่อ บาปติดตั๋วไปซ้ำเติมเพิ่มตุ๊กข์นะ ดังตี้จี้แจงมา โอ้โห จะจบแล้วเหรอ จะจบแล้ว จะจบแล้ว ลุงแหมหน่อยเดียว ศรัทธาสาธุชนต้านตังหลาย พึงรีบขวนขวาย หาตี้ปึ้งตั้งจิตตั้งใจ๋หื้อจีรังยั่งยืนเน่อ หมั่นกิ๋นหมั่นตานไปลุงเน่อ นะ หมั่นกิ๋นหมั่นตานไปใจ๋ๆ เซาะหาตี้เกาะตี้กำน่ะ เปิ้นว่านะ ปาทะยังเขาห่อเฮาไว้เน่อ ไปเซาะหาเห็ดอะ เปิ้นห่อข้าวตอนไปหมด เฮาบ่ห่อไปได้กิ๋นเนาะ ตึงคาบมาก็บ่ได้กิ๋นอะ นะ ฉะนั้นก็ห่อข้าวไป ห่อข้าวมาเนี่ย แป๋งเอาเน่อ เลิกยึดมั่นถือมั่นในวัตถุสิ่งของเสมือน เอาเจือก เอาตอกสามเส้นมาผูกมัด มัด มาสุมาเน่อ มัดตี๋นมัดมือ จุนบ่ได้ไปจ๋ำศีลภาวนา เข้าวัสสา 3 เดือน มีอยู่ 12 ศีล ก็ยังกึ๊ดอยากตี้จะไปวัด ไปได้กี่ศีลเอ๊ะนะ ดังจี้แจงแสดงมาเน่อ ศรัทธา ในอวสานแห่งก๋านแสดงพระธรรมเทศนานี้เนาะ โดยอานุภาพ เดชาอานุภาพ ด้วยเดชานุภาพแห่งคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลาย อันมีแก้วเจ้าตังสามประก๋าน และก็โดยอำนาจบุญกุศล ตี้ต้านตังหลายได้กระตำบำเพ็งมาในวันนี้ก็ดี จุ่งเป๋นพลวปัจจัยเน่อ บันดลบันดาลหื้อต้านตังหลายประสบความสุขความเจริญ สมหวังในสิ่งตี้พึงปรารถนา และก็เจริญโดยอายุ วรรณะ สุขะ พละ ปฏิภาณสมบัติ ตลอดทิพาราตรีกาลเทอญ แสดงพระธรรมเตสนาเริงบ่วงแห่งมารเจิกสำสิ้น ก็มาปอสมควรแก่กาลเวลา ก็สมมุติยุติลุงปุงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว จบลงไปแล้ว ศรัทธาญาติโยมตังหลาย เจิกสามสิ้น บ่วงแห่งมารเนาะ ก็เลยเอามาเตสนาไว้บ่อยๆ ก็เป๋นก๋านเตือนสติ เปิ้นว่าเซาะหา เซาะหาปาดหื้อยังเข้าห่อของเฮาอี้น่ะ ก็มีหลากหลายสำหรับในธรรมผูกนี้เนาะ เปิ้นบ่หื้อประมาทเน่อ ศรัทธาเน่อ ก็จบลงไปนะ เป๋นน้ำธรรมกำสอนแบบธรรมบรรยาย สำนวนโวหารเนาะ บางเตื้อบางทีตุ๊ลุงก็เอามรดกธรรมพ่อง เตสน์แบบสาธโวพ่องเอ้ยเนาะ มาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาญาติโยมตังหลาย คนเฒ่าคนแก่ หายงอมหายเหงากั๋นไปเนาะ คนหนุ่มคนก๋ำเปิ้นฟัง ศรัทธาเปิ้นก็ไปเยียะก๋านทำงานของใผของมันไปนะ คนตี้เปิ้นเกยฟังเป๋นประจ๋ำก็ฟังกั๋นไป สัพพะทานัง ธัมมะทานัง สุสสูสัง ละภะเต ปัญญัง ฟังกั๋นไป ตุ๊ลุงเขาก็มีหน้าตี้ก็ว่ากั๋นไปเนาะ ก็เดี๋ยวจะเอาเนียมกำนึ่ง ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงมีหลายอยู่เนาะ แต่เป๋นชาดกก็ว่าแม่นเนาะ มีแม่ญิงคนนึ่งนะ โอ้ เปิ้นมีลูกหลายคน ป้อจายมีเจ็ดคน แม่ญิงมีเจ็ดคน สองเจ็ด 14 ดู มีเกือบกึ่ง โหลป๋ายกั๋นเนาะ โหลป๋าย แล้วก็ผลสุดท้ายก็ได้มาบวชวะนะ แม่ญิงแก่คนนี้ไปบวชเฮนะ เปิ้นว่า คือพระเถรีองค์นี้นะ เป๋นฆราวาสคฤหัสถ์นี่ มีลูกอยู่เจ็ดคน ป้อจายเจ็ดคน แม่ญิงเจ็ดคน รวมเป๋น 10 ป๋าย เมื่อเติบโตเนาะ ลูกเต้าตังหลายต่างๆ ใหญ่หน้าก้าบาน ปีกกล้าขาแข็ง ก็ไปแต่งงมแต่งงาน มีสามี มีสามี มีภรรยานะ ก็คือไปเป๋นเขยเป๋นใป๊กั๋นไปหมดนะ ลูกๆ ตังหลายนี่ก็หันว่าแม่เนี่ย อี่ป้อก็ต๋ายไปแล้ว แล้วก็อี่แม่ก็อยู่คนเดียว มาประจบประแจงกั๋นว่า มาโต๊ะมาโลม เอาทรัพย์ไปหื้อหมดดู ทรัพย์สินสมบัติของแม่ก็จุบ่เหลือสัง แม่เฒ่านั้นก็เลยไปขอบวช ไปขอบวชในสำนักของพระภิกษุณีนี่ เมื่อว่าไปบวชแล้วก็ตั้งอกตั้งใจ๋เจริญธรรม ลืมกำเก่ากำหลัง ลืมลูกลืมหลานเอ้ยนะ ปุงวางเอ้ยเน่อเอ้ยนะ เขามาอาศัยต๊องเขาเกิดบ่ได้ เปิ้นจะอบรมเนี่ยเนาะ เวลาเปิ้นเดินจงกรมนี่ ศรัทธาญาติโยมตังหลาย เปิ้นก็กึ๊ดว่าแก่แล้ว แก่แล้ว ถ้าว่าจะเดินจงกรมกลับไปกลับมาก็โหเนี่ยไปต๋ำเอาศีรษะ เออ โหกับศีรษะอันเดียวกั๋นนะกะ โอ้ ตุ๊เจ้านี่ก็ โหจะไปต๋ำขิง เปิ้นว่าศีรษะโด เปิ้นเจ้าว่าโห ก็เดียวก็แม่เฒ่าจะเอาศีรษะไปต๋ำถูกกิ่งไม้แห้งเอ้ยนะ แล้วเปิ้นก็เลยถือยึดเอาเก๊าไม้ เก๊าไม้เก๊าโหลง แล้วก็ก๋ำเอาเก๊าไม้เก๊าโหลงน่ะ เตียวรอบเก๊าไม้วะ บ่หื้อมันได้ไปตุนไปถิ่มไปต๋ำซะนะ ปฏิบัติธรรมอย่างเคร่งครัดเน่อ เวลากลางค่ำกลางคืนก็เดินจงกรม สวดโยโกฮ้อง แล้วก็จึงจับกิ่งไม้เก๊าไม้นั้นเป๋นกรรมฐาน เป๋นกรรมฐาน อยู่ตี้โคนต้นไม้นั้นน่ะนะ ทีนี้พระพุทธเจ้าเปิ้นขายพยานหันกะ เออ แม่ชีเฒ่าคนนี้นี่จะได้บรรลุธรรมอยู่เน่อนะ เปิ้นก็เลยเบ่งรัศมีฉัพพรรณรังสี คล้ายๆ กับเปิ้นมาอยู่ตรงหน้าเนี่ยนะ แต่ความจริงเปิ้นจะมานะ มาแสดงธรรมหื้อฟังว่า โอ้ ผู้ตี้นึกเถิงธรรมของเฮานะ พระตถาคตแสดงไว้ ผู้บ่เป๋นธรรม จะผู้บ่หันธรรม ก็บ่หันตั๋วเฮาเอ้ยนะ ถึงว่ามีจีวิตอยู่ก็ต๋ามเต๊อะ ก็ยังประเสริฐเต้าคนตี้เปิ้นฮู้ธรรมในวันเดียวอี้นะ ผู้ใดเห็นธรรมผู้นั้นเห็นเรา เนาะ แสดงธรรมกำนี้จบลงไป ปรากฏว่าเมื่อจบลงไปแล้ว พระเถรีแม่ชีแก่เลยเนาะ เถรีแก่คนนี้ก็เลยสำเร็จเป๋นพระอรหันต์ เออ เนี่ย เหียนะ ศรัทธา เปิ้นก็มีเรื่องข้อคิดว่าเรื่องนี้เป๋นเรื่องสอนหื้อฮู้ว่า ก๋านตี้ยกทรัพย์สมบัติหื้อแก่ลูกตึงหมด ก่อนตี้ตั๋วจะต๋ายนั่นนะ บ่ดีเลยว่ะ เปิ้นว่า เพราะว่าหื้อ เพราะว่าลูกตังหลายเนี่ยนะ เมื่อตกลูกตกโผ ตกลูกตกเมไปแล้ว ย่อมจะต้องมีจิตใจ๋ห่างเหินจากป้อจากแม่ไปนะ จากป้อจากแม่ไปมากนัก อาจจะทิ้งป้อทิ้งแม่ได้ง่าย เหมือนกับเรื่องนี้ก็ว่าได้เน่อ ศรัทธาไปฟังถอดเขี้ยวถอดงาเต๊อะเน่อ กำเดียวเฮาไปปรุงหื้อเขาอะ ก็เดี๋ยวเวอะ คนเฮาจะเวอะ ค้อนมีเฮ็ดนะ อันนี้เป๋นนิทานเอามาเล่าสู่จู้กั๋นฟังนะลุงเน่อ จะเป๋นชาดกก็ว่าได้ เอาข้อคิดด้วยกั๋นเนาะ ข้อคิด แล้วก็จะได้เล่าเรื่องป้อหลวงให้หน่อยนะ มันเรื่องหยังป้อหลวงอะ มีหั้นอย่างนึ่ง บัวยังมีสี่เหล่า ข้าวยังมีหลายพันธุ์ นี่ คนก็ย่อมมีความคิด คนก็ย่อมมีหลากหลายความคิด เหตุนั้นแต่ละชีวิตจึงมีพฤติกรรมตี้แตกต่างกั๋น นี่ ฉะนั้นจงอย่าไปยึดมั่นกับใจ๋คน เพราะมันจะทำหื้อเฮา ใจ๋เฮาปิ๊นตุ๊กข์ได้ ข้อคิดของหลวงพ่อเน่อ หลวงพ่อสาธุกิจจานันท์ แหมเรื่องนึ่ง เรื่องบาป เปิ้นว่า เรื่องบางเรื่องนี่ก็สมควรตี้จะต้องจดจ๋ำ บ่ใจ้ว่าเพราะมันจะเป๋นเรื่องดีนะ แต่เพราะมันจะเป๋นอันบทเรียนนะ บทเรียนสอนจีวิตตี้ดี จ๋ำหื้อสิ่งนั้น จ๋ำหื้อสิ่งตี้ควรจ๋ำนะ จ๋ำตี้สิ่งควรจ๋ำ แล้วก็ลืมสิ่งตี้ควรตี้จะลืมได้เนาะ ศรัทธาเนาะ ก็เดี๋ยวอันนี้มาวางก้ำก่อน อันนี้นี่เป๋นเรื่องของอันนี้นะ ศรัทธาญาติโยมตังหลาย ระบบว่าผู้นำคนนี่นะ เป๋นต้นว่าป้อหลวง อี้เป๋นต้นเนาะ ป้อหลวงบ้านนี่เนี่ย เปิ้นเป๋นแก่บ้าน ปกครองลูกน้องป้องปาย ศรัทธาญาติโยมตังหลาย เฮาเลิกเปิ้นมาแล้ว เปิ้นอาสามาเป๋นผู้นำในหมู่บ้าน เฮาก็ต้องยกย่องเปิ้นนะ ใผตี้เป๋นป้อหลวงก็ดี กำนันก็ดี ปู้โตเป๋นซองใส่เหยื่อเนาะ เป๋นตุ๊หลวงก็ต๋ามเต๊อะนี่ มันมีนี่หมดอะ ฮ้ายก็ว่าเนี่ย ดีก็มีเนี่ย มันมีนี่สัพพะนะ แต่เปิ้นเสียสละได้ ศรัทธา เงินเดือนเงินดาวก็บ่ใจ้นักนะ เปิ้นว่าผู้ใหญ่บ้าน หน้าตี้ของผู้ใหญ่บ้านป้อหลวงนี่มีหยังพ่อง เปิ้นว่าประกาศเสียงต๋ามสาย จ่ายเบี้ยยังชีพ รับมอบผ้าห่ม นี่ อบรมสัมมนา ดู ทอดผ้าป่า ทอดผ้าบังสุกุล เนี่ย ต่อไปขอเจิญป้อหลวงนะ มาทอดผ้าบังสุกุลเนี่ยนะ หาทุนหื้อกลุ่มแม่บ้าน นี่ มันเข้าหั้นหมดนะ ศรัทธาญาติโยม มีตี้ป้อหลวงหั้นหมดอะนะ กำนันกับนายอำเภอยังไก๋อยู่ ป้อหลวงบ้านเนี่ยนะ ใก้ชิดเฮาตี้สุดอะนะ เหมือนกับตุ๊หลวงเจ้าอาวาสน่ะ ใก้ชิดปี้น้องจาวบ้านตี้สุดเนาะ นะ แล้วเปิ้นก็ยังว่า อบรมสัมมนาทอดผ้าบังสุกุล หาทุนหื้อกลุ่มแม่บ้าน จัดงานลอยกระทง นี่มันมีแต๊นะ ตั้งวงดนตรีย้อนยุคโด ปลูกต้นไม้วันแม่ แห่เตียนวาสาโด แล้วก็ดาผ้าป่าเข้าวัด ขับรถส่งตุ๊เจ้า มีสัพพะนะป้อหลวงนะ ขับรถส่งตุ๊เจ้า ไปวัดไปฮับตานหั้นหั้นนี่นี่นะ อาสาขับรถส่งตุ๊เจ้า นอนเฝ้าเงินกฐินน่ะโด เออ แล้วก็ถ้าเปิ้นฮ้องกิ๋นลาบเจ๊า สูขอเยียะก๋าน เยียะกิ๋นก็ฮ้องป้อหลวงนั่นเด้อ ไอ้น่ะเนาะ แต่อันนี้ว่ามันได้ แล้วก็ส่งเจ้าบ่าวเข้าเฮือนหออะโด รอฮับเงินเดือน ประกาศเตือนภัยพิบัติ นะ ศรัทธาเฮาตังหลายเน่อนะ ลูกบ้านตังหลาย ระวังผ่อเน่อ บ่าเดี่ยวนี้มันจะเกิดลมพายุใหญ่นะ เอ้ยเนาะ เปิ้นจะประกาศเสียงต๋ามสายเตือนแล้วนะ ฮับโทรศัพท์กำนันเนี่ย ปอกำนันโทรมาหาป้อหลวง ประสานงานอำเภอโด แล้วก็คอยเสนอโครงก๋าน เสนอโครงก๋าน มอบรางวัลหื้อกับละอ่อนโด แล้วก็เซ็นรับรองหื้อนักศึกษา ไปหั้นหมดอะ ตี้ป้อหลวงหั้นหมดอะนะ ตี้แล้วตี้ยังอยู่ตี้ป้อหลวง แล้วก็ซ่อมต่อประปาแตกโด เอาไปปูนกั๋นนะ แยกผัวเมียตี๋กั๋น ป้อหลวง ป้อหลวงไปห้ามเขากำลอยน่ะ ไปเป๋นกรรมก๋านห้ามผัวเมียเปิ้นตี๋กั๋นน่ะโด ไประงับอธิกรณ์ต่างๆ ก้าเนี่ย ยั้งเน่อ ยั้งเน่อ แต่เวลาเปิ้นผิดกั๋น เปิ้นตี๋โหกั๋นกำหยังก้า หื้อแล้วหื้อเฮือนป้อหลวงเนี่ยเน่อ ไปเถิงอำเภอนะ สูเขาได้เสี้ยงสตางค์นะ น่ะ ขึ้นโรงขึ้นศาลนะเฮ้ย น่ะ หื้อแล้วหื้อป้อหลวงเนี่ย เอ้ย น่ะ แยกผัวแยกเมียเปิ้นตี๋กั๋น สร้างสรรค์ความคิด นี่ สร้างสรรค์ความคิด ต้องมีจิตอาสาเน่อ อย่างเป๋นป้อหลวงนี่นะ แล้วก็จัดหาสปอนเซอร์นะ มีก๋านมีงานก็จัดหาสปอนเซอร์กั๋นเนี่ย เสนอหื้อ เสนอเรื่องหื้อ สจ. ทำเรื่องหื้อ สจ. ไปแล้วนะ น่ะ เป๋น รปภ. เลือกตั้ง นี่ ยับยั้งคนตี้จะไปจุมนุม จะไปไปกั๋นเน่อน่ะ ขาดประชุมโดนปรับ ป้อหลวงน่ะ ขาดประชุมโดนปรับ 300 กั๋นนะ มีมัด แปลว่ามีนัดประจ๋ำเดือนเนี่ย ประชุมเนี่ยเนาะ แล้วก็ทำกาก๋านงานเนี่ย ทำกาก๋านงาน บ้านบ่เกยอยู่ จุเมตลอด เออ อันนี้นี่เปิ้นจ๋างเขียนได้ หน้าตี้ของผู้ใหญ่บ้าน ป้อหลวงไอ้โด โอ้ ป้อหลวงคนภูมิใจ๋เน่อ ป้อหลวงเน่อ ตี้เฮาได้เสียสละมานี่นะ เนาะ โอ้ บ่ใจ้บ่ฮ้ายบ่ดีนะ เป๋นป้อหลวงบ้านเนี่ย มันมีหื้อตี้หั้นหมด ศรัทธาญาติโยมตังหลาย ตี๋ฟันบั่นแตง บุบหัวตี๋ต๋า ก็ต้องไปหาป้อหลวงหั้นน่ะ ไปตัดสิน ทำหื้ออัน ป้อหลวงบางคนก็ไปไก่เกลี่ยนะ ไปไก่เกลี่ยนะ ศรัทธา หื้อแล้วหื้อตี้ป้อหลวงเนี่ย สูเขาไปขึ้นโรงขึ้นศาลนะ เถิงอำเภอเนี่ยบ่ได้นะ เสี้ยงเงินเสี้ยงทองนะ เปิ้นจะแนะนำโลด ศรัทธาเนาะ มันหมายความว่าตุ๊ลุงก็เกยเป๋นป้อหลวง บ่ใจ้ อันเกยหันป้อหลวงหน้า เกยเป๋นป้อหลวงอะนะ มันเข้าหันหมดอะ ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ วันตี้ 19 เน่อ 19 20 พฤศจิกาเน่อ ขอเจิญญาติโยมตังหลายไปร่วมตอดผ้าป่ากับต้านพระครูอภิวัฒนวิกรมนะ เปิ้นเป๋นประธานในก๋านจัดตอดผ้าป่า พร้อมกับคณะศรัทธา วัดปากตางเจริญเน่อ แล้วก็ญาติธรรมคลื่นสีขาวเฮานะ ณ ตี้สำนักสงฆ์แม่มาลาหลวงนะ เออ แม่ลามาหลวง ตี้อำเภอสบเมย จังหวัดแม่ฮ่องสอนเน่อ เวลา 4 โมงก็ออกเดินตางเลาะหมุนไปเถิงเตียน 8 โมงเนาะ ไปตี้ไปฮับประทานอาหารตี้วัดจอมแจ้งนะ อำเภอแม่สะเลียง วัดจอมแจ้ง ตุ๊ลุงเกยไปละ ไปกิ๋นจิ้นตุ๊บหั้นน่ะเหมาะ 8 โมงไปฉันเจ๊า เลี้ยวไปกิ๋นข้าวงายหั้นนะ เถิงตี้ปู๊นก็ 10 โมงเกิ่งเนาะ เถิงสถานตี้นะ สำนักสงฆ์แม่ลามาหลวง อำเภอสบเมย 11 โมงก็ฉันเพล 11 โมงเกิ่งนะ เฮาจะเจิญปี้น้องศรัทธาฮับประทานอาหาร กิ๋นข้าวตอนกั๋นเต็ง แล้วก็เต็งเกิ่งนี่ก็จะตอดผ้าป่าแล้วนะหลวงเนาะ เต็งเกิ่งนี่จะตอดผ้าป่า จบพิธีก็ใผจะกลับบ้านก็กลับได้นะ แต่ว่าถ้าใผบ่กลับก็นอนคืนนึ่ง ลุงเอ๋ยนอนคืนนึ่งจ้ะ นอนคืนแล้วปิ๊กก็บ่ได้ก่ะ นอนคืนนึ่งแล้วก็ วันตี้ 19 นี่เฮาจะไปออกแอ่วแม่น้ำสาละวันนะ เออ สาละวินกั๋นเนาะ สุมานะ สาละวันน่ะมันเตี้ยลง เตี้ยลงสาละวันนี่ มันจะไปแอ่ว ไปขี่เฮือตี้แม่น้ำสาละวิน แม่น้ำอันศักดิ์สิทธิ์เนาะ แล้วจะไปแอ่วทุ่งดอกบัวตองเนาะ แล้วก็ปิ๊กมานอน นอนแล้วก็วันตี้ 20 เจ๊า 8 โมง เดินทางกลับภูมิลำเนาโดยสวัสดิภาพ เอาผ้าห่มไปเนาะ หนาวนะตะปู๊นนะ กิจกรรมในงานนี่ตอดผ้าป่า สร้างสำนักแม่ลามาหลวงนะ เลี้ยงอาหารก๋างวัน เป๋นโฮงตานนะหลวงเนาะ เป๋นโฮงตานจาวบ้านจาวจอง แล้วก็เด็กๆ แจกเสื้อผ้าตวย ผ้าเครื่องนุ่งห่มกั๋นนะ แล้วก็แจกขนมเด็กๆ ตวย แจกซาลาเปา นี่ ซาลาเปา แล้วก็เล้งลูกจิ๊นทอด นี่ เป๋นก๋วยเตี๋ยวก็ดีนะ ใผจะมาเล้งก็มาเล้งลอ ใผจะไปเล้งสังก็ไปกั๋นเน่อ ตี้แม่มาลาหลวงนะ ในวันตี้ 19 ก็ออกเดินตาง ก็เวลาประมาณว่าตี 4 เนาะ เดินตางกั๋นไปก็ไก๋อยู่ ขึ้นดอยลอยห้วยเหมือนกั๋นนะ แล้วก็ตางปี้น้องตางเวียงป่าเป้า นำทีมโดยคุณแม่จีรพันธ์ โมป้อ ก็หลายคันรถตู้เน่อ ตี้จะมากั๋นนะ ฟังอาจ๋ารย์พระครูเปิ้นนับแล้วก็มี 10 ตู้ป๋ายเนาะ แต่ใผว่างก็ไป ใผบ่ว่างติดกั๋นเองก็บ่เป๋นหยังเน่อ ฟังเปิ้นถ่ายทอดหั้น ต้านมหาเปิ้นจะถ่ายทอด ถ่ายทอดเสียงมาหื้อนะ มหาสมชาติ ชาตปัญโญ ละไลฟ์สดมาหื้อผ่อเอกอะเนาะ ศรัทธาเนาะ ฉะนั้นก็เลยประกาศบอกเอิ้น เจิญจวนกับปี้น้องศรัทธาญาติโยมต้านผู้นึ่ง ถ้าผู้นึ่งผู้ใดจะไปก็เกียมมันสัมภาระดีๆ ผ้าห่มโคใบก้าอี้นะ ตี้จริงเปิ้นก็มีกั๋นเนาะ ตุ๊ลุงก็เกยไปเตอนะ ไปกับหลวงพ่อก็หลายปี๋อ่ะ ตั้งแต่สมัยนั้นตู่ละ ไปนอนตี้นะ วัดน้ำออกฮู้นะ ตี้อาจ๋ารย์ปุ้ยนะ เณรหมู่นี้ก็ลุกปู๊นนะ กั๋นมาสมเมยปู๊นนะ โธ่ เปิ้นแป๋งกุฏิ ตางปู๊นหนาวเน่อ นะ มันก็มีผักเผ็ดอ่ะ นักขนาดแล้ว ผักเผ็ดก็มันแคว้งกั๋นเนี่ยหลวง มันอยู่ฮิมตางอ่ะ เอ๊ะ มันยังมีอันนะ จอดรถวินตี้บ่ได้ ใส่มันแคว้งบ่ะ เนี่ย บอกกับคนขับรถจอด จอดเนี่ย ใส่มันแคว้ง มันอยู่ฮิมหนตางแหละ หนตางนั้น เข้าสวนเข้าไฮ่ก็อัน มันจะมีลาดยางเหรอ มันก็อัน ไปต๋ามฮอมต๋ามเนี่ย แต่ว่าตางหลักเปิ้นนี่ก็มีลาดยางอยู่เนาะ โฮงเฮียนแม่ละโคะ มีหลายโฮง โอ้ เดี๋ยวนี้ก็ใค่เขียมไปเน่อศรัทธาเนาะ เขียมหยัง เขียมเณร เขียมละอ่อนตี้เปิ้นจะมาบวชเนี่ยเนาะ ใค่หน่อยไป หน่อยไป ฉะนั้นก็เคยฝากประกาศไว้เน่อศรัทธา ใผตี้จะไปก็เกียมเน่อเกียมตั๋ว โฮมตั๋วกั๋น เอารถไปคันนึ่งเนี่ยเนาะ รถนั้น รถส่วนตั๋วเฮาไปก็ได้นะศรัทธาเนาะ ผ่อเวลาแล้วตุ๊ลุงจะต้องยอบยั้งหื้อกั๋นเน่อศรัทธาเน่อ ก็เดี๋ยวก็มาปะกั๋นช่วงตี้สองสุดท้าย ก็จะมาเล่านิทานแล้วก็มาเปิดสายเอกอะนะ หื้อศรัทธาได้ฟังกั๋นเนาะ วันนี้ก็ขอบคุณตางคืนวัดฝายหินด้วยเน่อ เปิ้นถวายเวลาครึ่งแรกเนาะ เดี๋ยวครึ่งตี้สองก็มีผู้ดำเนินรายการ เปิ้นก็จะตัดสัญญาณไป บ่เป๋นหยังเนาะ เปิ้นได้ถวายช่วงแรกก็ดีใจ๋ละนะ เอา ต่ออีกก่อนเนาะ ก็เดี๋ยวปะกั๋นนะ เจริญปอนเน่อ สาธุ สาธุ Viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi. Dveme bhikkhave พุทธคุณเก้า มาบอกมาเล่าฟังเป็นความรู้